الرحيم. ألف لام ميم صاد. كتاب أنزل إليك فلا يكن في صدرك حرج منه لتنذر به وذكرى للمؤمنين. اتبعوا ما أنزل إليكم من ربكم ولا تتبعوا من دونه أولياء قليلا ما تذكرون. صدق الله العظيم. މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން، ނޮޅިވަރަމް ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، ސަރުކާރުގެ މުއައްސަސާތަކުގެ އިސް ވެރިން، މިރަށުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި އުފާވެރި ރަސްމިއްޔާތު ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން ފައްޓަވައިދެއްވީ ނޮޅިވަރަމް ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު ޝައުން ޝާހިދު. އަދި މި ރަސްމިއްޔާތު ހުށަހަޅައިދޭނީ ނޮޅިވަރަމް ކައުންސިލްގެ އެސިސްޓެންޓް ކައުންސިލް އޮފިސަރ ނާއިމް ޢަލީ. މި ރަސްމިއްޔާތަކީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޮޅިވަރަމުގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ރަށުގެ ތަރައްގީގެ މުހިއްމު މަޝްރޫޢުތަކެއްގަ ސޮއިކުރައްވުމަށް ބޭއްވޭ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮތީ ދަނޑުވެރިކަމަށް ބޭނުންވާ ތަކެތި ސަޕްލައި ކުރާނެ ފިހާރައެއް ޤާއިމް ކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް އެގްރިކަލްޗާ އެންޑް އެނިމަލް ވެލްފެއާ ޑޮކްޓަރ މަރިޔަމް މާރިޔާ އަދި ނޮޅިވަރަމް ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޔޫސުފް މޫސާގެ އަރިހުން. ދެން ކުރިއަށްދާނީ ނޮޅިވަރަމު ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫޢާ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުންތަކުގަ ސޮއިކޮށްދެއްވުން އެދި މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޢަބްދުﷲ މުއްޠަލިބް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންސްޓްރަކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސަޢުދީގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ދެން އޮތީ ނޮޅިވަރަމުގެ މަގު ހެދުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއެކުރުން. މި އެއްބަސްވުމުގަ ސޮއެކޮށްދެއްވުން އެދި މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް ނަޒީމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ. ދެން މި ޚާއްޞަ ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ ރައްޔިތުންނާ މުޚާޠަބުކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ނޮޅިވަރަމްގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، އެންމެހާ މުއައްސަސާތަކުގެ ވެރިން، މިރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަދި އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުމުން، މިރަށުގެ ލޮބުވެތި ރައްޔިތުން ނުކުމެވަޑައިގެން ކިޔުއްވި ވަރަށް ވަރަށް ހޫނު މަރްޙަބާއަށްޓަކާ، ނޮޅިވަރަމްގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ފަށްފަށުން ޝުކުރު ދަންނަވަން. މިރަށަށް އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ އަދި ފަހުން ވެސް ވާނީ ބައެއް ކަންތައްތައް ކުރާނެ ކަމަށް، ކޮށްދޭނެ ކަމަށް ވައުދުތައް ވެފަ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ މިރަށުގެ މި އާބާދީއަށް ބޭނުންވާ ހުރިހާ ކަންކަމެއް ވީ އެންމެ ފުރިހަމަޔަކަށް، ވީ އެންމެ އަވަސް މިނެއްގަ، ބާރު ސްޕީޑެއްގަ ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރަމުން. އާދެ، މި އަތޮޅުގަ އޮތް އާބާދީ ގޮތުން ކުޅުދުއްފުށި ސިޓީ ނަގާފަ އެންމެ އާބާދީ ބޮޑު ރަށް، ރަށުގަ ދިރިއުޅޭ ރައްޔިތުން ވެސް އެގޮތުން އެންމެ އާބާދީ ބޮޑު ރަށް. އަޅުގަނޑުމެންގެ ސިޔާސަތުތަކުގަ މިގޮތަށް އާބާދީއާ އަދި ބިމުގެ ގޮތުން ބޮޑެތި ރަށްރަށުގަ ދެމެހެއްޓެނިވި ތަރައްގީގެ ވިސްނުމުގަ އިސްކަންދޭ ކަންތައްތައް ހުރޭ. ހުރިހާ ރަށެއްގެ ރައްޔިތުން ވެސް ހަމަހަމަ، އެންމެ ކުޑަ ރަށުގެ ރައްޔިތުންނަސް އަޅުގަނޑުމެން ހަމަ ކަންތައްތައް ފުރިހަމަ ކުރަމުން މި ގެންދަނީ. އަޅުގަނޑު ވީ ވައުދުތައް ހަމަ އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ފުއްދަމުން ދަނީ. ނަމަވެސް، ދެމެހެއްޓެނިވި ތަރައްގީއަކީ އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ފަލްސަފާ. އެކަމުގަ އާބާދީ ބޮޑު، ބިން ބޮޑު ރަށްރަށަށް އިސްކަން ދޭން ޖެހޭނެ. އާދެ، އެ ސިޔާސަތުގެ ދަށުން އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުން މިރަށުގެ ތަރައްގީގެ ކަންކަން ކުރިއަށް ގެންދާނެ. އާދެ، އަޅުގަނޑު ހަމަ ބައެއް ކަންކަން މިގޮތުން ދަންނަވާލާނަން. މި ވިސްނުމުގަ އަޅުގަނޑުމެން މިރަށުގެ ތަރައްގީގެ މަޝްރޫއުތައް މިއަދު މި ފެށޭ މަޝްރޫއުތައް ފަށަނީ، ހުޅުވޭ ތަންތަން ހުޅުވަނީ، އަދި ސޮއިކުރި މަޝްރޫއުތައް ސޮއިކުރީ ވެސް. އާދެ، އަޅުގަނޑުމެން ބަނދަރުގެ މައްސަލަޔަކީ މިރަށުގެ އެންމެ ބޮޑު، އެންމެ ދަތި، އެންމެ ގިނަ ނުރައްކާތެރި ކަންކަން އަދި ދަތި ކަންކަން އެންމެ ގިނަ ދުވަހު ހިނގާފައިވާ، ކުރިމަތިލާންޖެހިފައިވާ އުމްރާނީ ތަރައްގީގެ ކަންތަކަށް ވާއިރުގަ، އެ މައްސަލަ ހައްލުކުރުމަށް އަޅުގަނޑު ވީ ވައުދު ފުއްދުމަށްޓަކާ މިއަދު މި ސޮއިކުރީ. އެކަން އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅަށް، ވަރަށް ގާތުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަޕްގްރޭޑް ކުރުމުގެ މިދެންނެވި ރަށުގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ބަނދަރުގެ ކަންކަން އިތުރަށް ފުރިހަމަ ކުރުމުގެ މަޝްރޫއު. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މަގު ހެދުމަށްޓަކާ މި ސޮއިކުރި މަޝްރޫއު، އެއީ ވެސް އަޅުގަނޑު އިންތިޚާބުގަ ވީ ވައުދެއް. މިރަށުގެ މަގުތައް ހެދުމަކީ މިރަށުގެ ތަރައްގީއަށް ބޭނުންވެފަވާ އަސާސީ ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަން. ފެނާ ނަރުދަމާ މިހާރު ނިމި ކޮމިޝަން ކުރުމުގެ މަރުހަލާގަ އުޅޭތީ، ކުރިއަށް އޮތް މަހެއް ދެ މަހެއްގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އެ ހުރިހާ ކަމެއް ނިމި، އޮޕަރޭޓިން ލައިސަންސް ލިބި އިރާދަކުރެއްވިއްޔާ އެކަން ކުރިއަށް ދާނެ. ދާއިރުގަ މަގު ހެދުމަކީ މިހާރު ކޮންމެހެން ކުރަން ޖެހިފަވާ ކަމެއް. އެހެންވީމަ އެ މަޝްރޫޢުގަ ވެސް މި ސޮއިކުރީ. ރަށްގިރުމުގެ މައްސަލައަށް ވެސް އެކަށީގެންވާ ހައްލެއް ގެންނަން ޖެހޭ ކަމެއް. އިރާދަކުރެއްވިއްޔާ މިއަދު މި ސޮއިކުރި މަޝްރޫޢުގެ ތެރެއިން އެކަން ވެސް ވަރަށް ބާރު ސްޕީޑުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އާދެ، މި އުމްރާނީ ތަރައްގީގެ މުހިއްމު ދެތިން މަޝްރޫޢެއް މި ސޮއިކުރެވިގެން ދިޔައީ. އޭގެ އިތުރަށް ވެސް މިރަށުގަ ވަރަށް މުހިއްމު ކަންތައްތައް ކުރަން އެބަހުރި. އަދި އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވެސް އަދި ފަހުން ވެސް ވެފަ ހުރި ބައެއް ވައުދުތައް އޭގެ ތެރޭގަ ހިމެނޭނެ. އެގޮތުން އަޅުގަނޑު ހަމަ ބައެއް ކަންކަން ފާހަގަކޮށްލާނަން. ސިއްހީ ދާއިރާ ބަލާއިރުގަ، ސިއްހީ ދާއިރާ މިރަށުގަ ތަރައްގީ ކުރުމަކީ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑު ވާނީ އެކަމަށް ވައުދު ވެފަ. އެހެންވީމަ މިކަން ކުރިއަށް ގެންދަން ނިންމާފަވާ ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. މިރަށުގަ އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ އަމަލީ މަސައްކަތް އަޅުގަނޑުމެން ފަށާނަން 30 އެނދުގެ ހޮސްޕިޓަލެއްގެ މަސައްކަތް. އެ މަޝްރޫޢު ކުރިއަށް ދަންދެކަށް އަދި ނިމެންދެކަށް ވެސް މިހާރު ހުރި މަރުކަޒަށް ގެނެވެން ހުރި އަޕްގްރޭޑް ކުރުންތައް ނޫނިޔާ ފެންވަރު ރަނގަޅު ކުރުމަށް ކުރެން ހުރި ކަންކަން އަޅުގަނޑުމެން ކުރާނަން. އެގޮތުން މިހާރު ވާނީ އެތެރެހަށީގެ ޚާއްޞަ ޑޮކްޓަރެއް ބެހެއްޓުމަށާ އަދި މިތަނުގަ މިހާރު ގެނެފަ ހުރި އެކްސްރޭ މެޝިން ބޭނުން ކުރެވޭނެ ގޮތާ އަދި ދަތުގެ ފަރުވާ ދިނުމަށްޓަކާ ބޭނުންވާ ކަންކަމަށް އަދި މެޝިން ބޭނުން ކުރުމުގަ ބޭނުންވާ އިތުރު އިންސާނީ ވަސީލަތުގަ އެކި ކަންކަން ކުރަން އެބަހުރި. އަދި ބަޖެޓުގެ ތެރެއިން ފުރިހަމަ ކޮށްދޭން ޖެހޭ ކަންކަން އެބަހުރި. މިކަންކަން ކުރިއަށް ގެންދަން މިހާރު ވާނީ ފިނޭންސް މިނިސްޓްރީން އަޅުގަނޑުމެން ކަމާ ބެހޭ ވުޒާރާއަށް ހުއްދަ ދީފަ. އެހެންވީމަ އެކަން ކުރިއަށް ދާނެ. އަދި ހަމައެއާއެކީގަ މިވަގުތަށް ކުރެވެން ހުރި އިތުރު ކަންކަން ވެސް އިރާދަކުރެއްވިއްޔާ ސިއްހީ މަރުކަޒަށް އަޅުގަނޑުމެން ގެންނާނަން. އެހެންވީމަ 30 އެނދުގެ ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ފެށި ނިމެން އަދި އޮންނާނެ ދުވަސްކޮޅެއް. ކޮންމެ ގޮތެއްވިޔަސް އެ މަޝްރޫޢު ނިމެން ދެކަށްވެސް ހަމަ މިހާރުގެ ޚިދުމަތްތައް ވަރުގަދަ ކުރަން އަޅުގަނޑު ބޭނުން. އެއީ އަޅުގަނޑުގެ ރިޔާސީ އިންތިޚާބުގެ ވައުދާ ވެސް ދިމާވާނެ ގޮތަށް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިދޭ ޔަގީންކަމަކީ މިހާރަށްވުރެ ފެންވަރު ރަނގަޅުވާނެ. ކުރިއަށް އޮތްތަނުގަ މިދެންނެވިހެން އިންސާނީ ވަސީލަތު ގޮތުން އަދި އިތުރު އެހެނިހެން ރިސޯސްތައް ފުރިހަމަކޮށްދީގެން މިހާރު އަޅުގަނޑުމެންނަށް ގެނެވެން ހުރި އަޕްގްރޭޑިންއެއް ގެންނާނަމޭ އިރާދަކުރެއްވިއްޔާ. އަދި އޭގެ އިތުރަށް މި ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ފެށި ނިމިގެން ދިޔައިމަ މިރަށުގެ އާބާދީއަށް ބޭނުންވާ ވަރަށް މުހިއްމު ކަމެއް މި ގާއިމްވެގެން އެދަނީ. ދެން ތައުލީމީ ދާއިރާ. ތައުލީމީ ދާއިރާއިން އަޅުގަނޑު ވައުދުވިން މިރަށުގަ ވަރަށް މުހިއްމު މަޝްރޫޢުތައް ގެންދަން. ފެށިފަ ހުރި މަލްޓިޕާޕަސް ހޯލަކުން އެކަމެއް ނުއެއްވާނެ. ފުދިގެން ނުދޭ. ކޮންމެސް ވަރެއް ވަނީ. އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫޢު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ގޮތަކީ، ކުރިއަށް ގެންގޮސް ނިންމާނެ ގޮތަކީ، އެ މަޝްރޫޢާ ގުޅިގެން، އެ އިމާރާތާ ގުޅިގެން އިތުރު އެކްސްޓެންޝަން ބައިތައް އިތުރުކޮށް، އިމާރާތް ބޮޑުކޮށް، އިރާދަކުރެއްވިއްޔާ 12، މަދުވެގެން 12 ކްލާސްރޫމް އިތުރުވެގެން ދާ ގޮތަށް ސައިންސް ލެބާ، ކޮމްޕިއުޓަރ ލެބާ، ލައިބްރަރީ ފަދަ ވަސީލަތްތައް ގާއިމްވެގެން ދާ ގޮތަށް އެ މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ ނިންމަދޭނެ ކަމަށް ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އެހެންވީމަ، މިހާރު އެދާ މަޝްރޫޢު އެމްޓީސީސީގެ ފަރާތުން ކުރިއަށް ގެންދާއިރު، އަޅުގަނޑުމެން އިތުރަށް އެ ބޭނުންވާ ކުރެހުންތަކާ، ބަޖެޓާ، ހުރިހާ ކަމެއް ފުރިހަމައިން އަޅުގަނޑުމެން ވަރަށް ގާތުން ވަރަށް ބާރަށް ގެންދާނަން. ބަޖެޓުގެ އިޝޫއަކު ނާންނާނެ. އެހެންވެ މަޝްރޫޢު ވަރަށް ފުރިހަމައަށް އަޅުގަނޑުމެން ގެންގޮސް ނިންމަދޭނަން، ވަރަށް އިސްކަން ދީގެން. އެކަން ކުރުމަކީ މިރަށަށް ކޮންމެހެން ބޭނުން ޖެހިފައިވާ ކަމެއް. އެއްދަންފަޅިއަށް ކިޔަވައި ދިނުމުގަ އަދި އެއާ ގުޅިގެން މިތަނުގަ ވަޒީފާ ސްކޫލްގަ އުޅޭ ޓީޗަރުންނާ އަދި ބެލެނިވެރިންނާ ހުރިހާ އެންމެންނަށް ވެސް އެ ލިބިގެންދާ ލުއިފަސޭހަކަމާ އަދި ކުދިންނަށް އެ ލިބޭ ހިތްހަމަޖެހުމާ މި ހުރިހާ ކަމެއް އެއީ ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެން ކޮންމެއަކަސް ވިސްނާލީމަ އެނގިވަޑައިގަންނަވާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއްކަން އެކަންކަން ކުރުން، އެ ކަންކަން ފުރިހަމަ ކޮށްދިނުމަކީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ތައުލީމީ ދާއިރާއިން ވެސް މިދެންނެވި ގޮތަށް މި މަޝްރޫޢު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އާދެ، އޭރުން މައިގަނޑު ގޮތެއްގަ މިރަށުގެ އެންމެ މުހިއްމު އިޖްތިމާޢީ ދާއިރާތަކުގެ ދެ މައްސަލައެއް އަޅުގަނޑުމެންގެ ހައްލު އަންނާނެ. ތައުލީމީ ދާއިރާ އަދި ސިއްހީ ދާއިރާ. ދެން އެއާއެކީގަ މިއޮތީ ކުޅިވަރުގެ ދާއިރާ. ކުޅިވަރުގެ ދާއިރާއިން ބަލާއިރުގަ މިރަށުގަ އޮތް ދަނޑު އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ފީފާ ސްޓޭންޑަޑުގެ ފުޓުބޯޅަ ދަނޑަކަށް އަޕްގްރޭޑް ކުރުމަށް މަސައްކަތް ކޮށްދޭނަން. މާނަޔަކީ ރޮސްޓްރަމް ހަދާ، ލައިޓު ޖަހާ، ފީފާ ސްޓޭންޑަޑްގަ ހުންނަން ޖެހޭ ސްޓޭންޑަޑަށް. އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫޢު ގެންދާނެ އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ އެ މަސައްކަތް ސްޕޯޓްސް މިނިސްޓްރީގެ ފަރާތުން ވަރަށް އަވަހަށް އަމަލީ ގޮތުން ފަށައިގަންނާނެ. އެއީ ފުޓުބޯޅައަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ނިންމާފައިވާ މަޝްރޫޢަކީ. އޭގެ އިތުރަށްވެސް އަޅުގަނޑުމެން މިރަށުގަ އަޅާނީ ހަމައެކަނި އެހެން މަޝްރޫޢު، އެހެން ރަށްރަށުގަ މި އަޅާ ކަހަލަ ސްޓޭންޑަޑް ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރެއް ނޫން. އެއީވެސް ވަރަށް، ވަރަށް ފުރިހަމަ މަރުކަޒެއް. 63 ރަށެއްގަ އަޅުގަނޑުމެން އެބަ އަޅަން އެ މަރުކަޒުތައް. ހަމަ ވަރަށް ގިނަ ކުޅިވަރުތައް ކުޅެވޭ، ވަރަށް ފުރިހަމަ ޒަމާނީ ސްޓޭޓް އޮފް ދަ އާޓް މަރުކަޒެއް މި އަޅަނީ، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން. އެ މަރުކަޒު އެއަށްވުރެ ފުޅާކޮށް، އެއަށްވުރެ ގިނަ ކުޅިވަރުތައް ކުޅެވޭ، އިންޑޯކޮށް ކުޅެވޭ، ވަރަށް ފުރިހަމަ އިންޑޯ ސްޕޯޓްސް ކޮމްޕްލެކްސެއް ގޮތުގަ، އިންޑޯ ކޮމްޕްލެކްސެއް ގޮތުގަ އެ މަޝްރޫޢު އަޅުގަނޑުމެން މިރަށުގަ މިއަދު މި ފަށާ ބިންގާ އަޅާ މަޝްރޫޢު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ އިންޑޯ ކޮމްޕްލެކްސެއް ގޮތުގަ ކަމުގެ ޔަގީންކަން އެކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަން. އާދެ، އެހެންވީމަ، ތައުލީމީ ދާއިރާއަށް، ސިއްހީ ދާއިރާއަށް، އަދި ކުޅިވަރުގެ ދާއިރާއިން މިދެންނެވި ގޮތަށް ކަންކަން ދާނެ. މި އިންޑޯ ކޮމްޕްލެކްސްގެ ތެރޭގަ ވަރަށް ގިނަ ކުޅިވަރުތައް ކުޅެވިގެން ކުޅުމުގެ ފުރުސަތު ލިބޭނެ. އެހެންވީމަ، އެއީ އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ކުޅިވަރުގެ ދާއިރާ މުޅިން ފުރިހަމަވެގެން ދާނެ ކަމެއް ކަމުގަ އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް. އާދެ، އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މި ފަށާ މަޝްރޫޢުތަކާ އަދި ބިންގާ އެޅުމަށް މި ހަމަޖެހިފައިވާ މަޝްރޫޢުތަކާ އެކީގަ، ބިންގާ އެޅުމަށް ނޫނީ މަސައްކަތް އަމަލީ ގޮތުން ފަށަން ފުލުހުންގެ މަރުކަޒެއް އެބަ، ކައުންސިލް އިމާރާތް އެޅުން އެބަ، އަދި ޚިދުމަތް ދިނުމަށް އޭޓީއެމް ވަނީ ތައްޔާރުވެފަ. އެހެންވެ މިކަންކަމަކީ މިރަށުގެ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ޚިދުމަތްތަކެއް ލިބިގެންދާ، ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބިގެންދާ ކަންކަމަށް ވެގެން އެބަދޭ. އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ އަދި ސަރުކާރުން މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް ދޭނެ ޔަގީންކަމަކީ، މިއަދު މި ސޮއިކުރި ހުރިހާ މަޝްރޫޢުތަކަށް އަދި ފަށަން އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ނިންމި ހުރިހާ މަޝްރޫޢުތަކަށް މިއަދު މި ފެށިގެން ދާ، ބިންގާ އެޅިގެންދާ މަޝްރޫޢުތައް ވަރަށް، ވަރަށް އިސްކަންދީގެން، ވަރަށް، ވަރަށް ބާރަށް ކުރިއަށް ގެންދާނަމޭ އިރާދަކުރެއްވިއްޔާ. އެގޮތަށް ގެންގޮސް ނިންމަދޭނަމޭ. ހަމަ އެގޮތަށް ކަރަންޓުގެ މައްސަލަ ވެސް ރަށުގެ ޕަވަ އަޕްގްރޭޑިން، ޕަވަ ޝޯޓް، ވޯލްޓޭޖް ފެއިލްވާ މައްސަލަ، މި ހުރިހާ މައްސަލަ މީގަ އެބައޮތް. މި ޕަވަ ހައުސް ރީލޮކޭޓް ކުރަން ޖެހޭ ހުރި ތަނުން. އެހެންވީމަ، މި ކަރަންޓާ ގުޅިފަވާ މި ހުރިހާ ކަމެއް، ދަނޑުބިންތަކަށް އެކަށީގެންވާ ވަރަކަށް ކަރަންޓެއް ނުލިބޭ. އެހެންވީމަ، މި ކޭބަލް އިތުރަށް އަޅައިގެންނާ، މިހާރު ހުރި އިންޖީނުގެ ރީލޮކޭޝަންއާ މި ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް އެކަން ވެސް ކުރަން އަޅުގަނޑުމެން ނިންމާފަ މިއޮތީ. އެހެންވީމަ ފެނަކައިން އެންމެ އިސްކަމެއްދޭ އެއްރަށެއް ގޮތުގަ، ހަމަ އެންމެ އިސްކަންދޭ ހަމަ ޓޮޕް ޕްރަޔޮރިޓީ ރަށެއް ގޮތުގަ މި ރަށުގަ އެ މަސައްކަތްތައް ގެންދާނެ. ސަރުކާރުގެ ތެރެއިން އެކަމުގަ ކަމާ ގުޅޭ ހުރިހާ މުއައްސަސާތަކުން، މިނިސްޓްރީތަކުން ދޭންޖެހޭ ހުރިހާ ސަޕޯޓެއް ލިބޭނެ ފެނަކަޔަށް. ފިނޭންސް މިނިސްޓްރީ ތެރެއިން، އެނާޖީ މިނިސްޓްރީ ތެރެއިން ލިބެންޖެހޭ ހުރިހާ ސަމާލުކަމެއް ސަޕޯޓެއް ވެސް ލިބޭނެ. އެހެންވީމަ މިރަށުގަ މިއޮތް ޕަވަ އިޝޫ ވެސް ހައްލުވެގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. އެ ޔަގީންކަން ތިބޭފުޅުން އަޅުގަނޑު ދެން. ގިނަވެގެން 6 މަސް ދުވަސް އިރާދަކުރެއްވިއްޔާ. އެއީ ޓާގެޓް. ގިނަވެގެން 6 މަސް ދުވަހުގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ހައްލު ކުރާނަން ހުރިހާ ކަމެއް. އެއީ ޓާގެޓަކީ. ދެން އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން އެއްކަމެއް ދަންނަވާލާނަން. މިރަށަކީ ވަރަށް، ވަރަށް ދަނޑުވެރިކަމުގެ ރަށެއް. ދަނޑުބިންތައް އެއީ މިރަށުގެ އިންޑިވިޖުއަލް އާއިލާތަކަށް އޭގެ ނަފާ އެންމެ ގިނައިން ލިބޭ ކަންތައް. ސަރުކާރުން މިއަދު މި ފެށި މަޝްރޫޢުގެ ސަބަބުން ހަމަ ޔަގީނުން ވެސް މިއަދު މި ސޮއިކުރި މަޝްރޫޢުގެ ތެރެއިން ދަނޑުވެރިންނަށް ވަރަށް ބޮޑު ފަސޭހަތަކެއް ކުރިއެރުމެއް އެބަ ލިބޭ. އޭގެ އިތުރަށް އަޅުގަނޑު ކައުންސިލްގެ ކިބައިން އެދެން އޮތް ކަމަކީ، ސަރުކާރުން ބޭނުންވާ ގޮތް މި ދަންނަވަނީ، މިރަށުގެ ދަނޑުބިންތަކުން ކައުންސިލަށް ފީ ނުނަގާ ގޮތަށް ބަދަލުކޮށްދޭށޭ، އޭރުން ދަނޑުވެރިންނަށް ވަރަށް ބޮޑު ލުޔެއް ލިބޭނެ. އޭގެ ސަބަބުން ހަގީގަތުގަ އެ ލިބޭ ކުރިއެރުން ދަނޑުވެރިން ކުރިއަރައިގެން ދާ ދިޔުމުން ލިބޭ ކުރިއެރުން މާ ބޮޑުވާނެ. ދެން އެކަމުގަ ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާއަކުން ތަނަކުން ތިބޭފުޅުން ބޭނުންވާ ހުއްދައެއް އަޅުގަނޑު މި ދެނީ، ދޭނަން، އަޅުގަނޑު ބޭނުންވާ ގޮތް މި ދެންނެވީ. އެހެންނަމަސް އެއީ ކައުންސިލާ ރައްޔިތުންނާ މަޝްވަރާ ކުރެވިގެން އެގޮތަށް ވާންވީ ކަމެއް. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ އެންމެ ފުރިހަމަ ގޮތަކަށް ވާނެ ގޮތަށް ދިޔުން. އެހެންވީމަ އަޅުގަނޑު އެ އުއްމީދު ކުރާ ވާހަކަ ދަންނަވަން. އާދެ، އަޅުގަނޑު ވަގުތުގެ ގޮތުން ދެން ކުރުކޮށްލާނަން. އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ނޮޅިވަރަމްގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިރަށުގެ ތަރައްގީއަށް މި ކުރެވޭ މަސައްކަތްތައް އަޅުގަނޑުމެން މި ދެންނެވި ގޮތަށް ހަމަ ވަރަށް ރަނގަޅަށް އިރާދަކުރެއްވިއްޔާ ގެންގޮސް ނިންމާނަން. އަދި މީގެ ތެރެއިން ގިނަ ކަންކަން ނިމި، އެކަންކަން ފާހަގަކުރުމުގަ ތިބޭފުޅުންނާއެކީ ބައިވެރިވާން އަނެއްކާވެސް އައުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި ނޮޅިވަރަމް ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޔޫސުފް މޫސާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ނޮޅިވަރަމް ދާއިރާގެ ޢިއްޒަތްތެރި އެމްޕީ މުޙައްމަދު ރަޝީދު، ރަޝީދުބެ، ހދ. އަތޮޅު ކައުންސިލުގެ ރައީސް އަޅުގަނޑުގެ އަޚް މުޙައްމަދު ވަޙީދު، ރައީސުލްޖުމްހޫރިއްޔާގެ ސަރުކާރުގެ އެންމެހާ މިނިސްޓަރުން، ކުންފުނިތަކުގެ ވެރިން، މިރަށުގެ އިސް ރަށްވެހިން، އެންމެހާ މުއައްސަސާތަކުގެ ބޭފުޅުން، އަދި ޚާއްޞަކޮށް އަޅުގަނޑާއެކު މަސައްކަތް ކުރައްވާ ކައުންސިލްގެ މެމްބަރުންނާ، ޑަބްލިއުޑީސީއާ އިދާރާގެ އެންމެހާ އިސް ވެރިންނާއި މުވައްޒަފުން، އަދި ހަމަ އެހެންމެ ނޮޅިވަރަމުގެ ޝަރަފުވެރި ޤަދަރުވެރި މާތް ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ވަރަށްވެސް އުފާވެރި ދުވަހެއް. ނޮޅިވަރަމުގެ ތާރީޚުގަ ނޮޅިވަރަމު ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދިނުމަށް މި ސަރުކާރަށްވުރެން ބޮޑަށް އިސްކަން ދިން މަޝްރޫޢުތައް އެކުލަވާލާ، ސޮއެކޮށް، އަދި ބިންގާ އަޅާ ޢަމަލީ ގޮތުން މަސައްކަތް ކުރި، އަދި ކުރަން ވަޢުދުވި އެއްވެސް ސަރުކާރެއްވެސް މިހާ ހިސާބަކަށް އަޅުގަނޑުމެންނަކަށް ވުޖޫދުވެފަ އޮތްތަނެއް ނުފެނުނު. އެކަމަށްޓަކާ އަޅުގަނޑު މިއަދުގެ ސަރުކާރަށް ޚާއްޞަކޮށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ނޮޅިވަރަމު ރައްޔިތުންގެ ނަމުގަ އަދި ކައުންސިލްގެ ނަމުގަ އަދި އެހެންމެ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އާދެ، މީގެ ކުރީގެ ސަރުކާރުތަކުން އަދި ފާއިތުވެދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް އިވެމުން އައި މައިގަނޑު ވާހަކައަކީ އާބާދީ އޮތް ތަނަކަށޭ އިސްކަން ދޭނީ، މިކަހަލަ ގޮތަކަށޭ ތަރައްގީ އެކުލެވިގެން ވަނީ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ މިއަދާ ޖެހެންދެން ނޮޅިވަރަމު އެ މަރުޙަލާއަށް، އާދެ، އަޅުގަނޑު މި ދަންނަވަނީ އާބާދީގެ ގޮތުން ބޮޑު އާބާދީއަކަށް ވީމާ، އެކަމެއްވެސް ސަރުކާރުތަކުންނެއް ފާހަގަކޮށްފަކެއް ނެތޭ. ނޮޅިވަރަމު ވަރަށް ބޮޑަށް އެކަހެރިކޮށް، ބާކީކޮށް ދޫކޮށްލާފައި ވަނީ. އެހެންނަމަވެސް އަދުގެ ސަރުކާރުން އެހެން ނުހައްދަވާ، ދެންމެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެ ވިދާޅުވި ފަދައިން މަޝްރޫޢުތައް އެކުލަވާލާ ކުރިއަށް ގެންދަން އަޒުމު ކަނޑައަޅުއްވާފަ ވާތީވެ، އެއީ އަޅުގަނޑަށް އަދި މިރަށުގެ ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކާ އުފާވެރިކަމަކަށް އަޅުގަނޑު ދަންނަވަން. މީގެ ކުރީގަ ކަންތައްތައް ވެފަ ހުންނަނީ ރޭގަނޑުގެ ގަދަ ނިދީގަ މީހުން ނުދެކޭ ކަހަލަ ހުވަފެން ދުވާލު އަޅުގަނޑުމެން ހޭލާ ހުއްޓާ މީހުން ދައްކާފަ ހުންނަނީ. އެހެންނަމަވެސް އަދުގެ ސަރުކާރުން އެއާ ޚިލާފަށް އަޅުގަނޑުމެންގެ އަޑު އައްސަވާ، އަޅުގަނޑުމެންނަށް ކޮށްދެވެން ހުރި ކަންތައްތައް ކޮށްދެއްވަން އަޒުމު ކަނޑައަޅުއްވާ ހެއްދެވީތީވެ އަޅުގަނޑު ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުވެސް ވަގުތު އޮތްގޮތުން މާ ވާހަކަ ދިގުކުރާކަށެއް ނެތިން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަ ވަރަށްވެސް ސާދާ، ވަރަށްވެސް ކުރު. އެހެންނަމަވެސް، ދަންނަވާލަން ބޭނުން ވަނީ، ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑެއް އަދި މިތާ މި ތިއްބެވި އެއްވެސް ބޭފުޅަކު އޮތް އަލިރަސްގެފާނެއް ދެކިވަޑައި ނުގަންނަވާނެ. އަދި ހަމަ އެހެންމެ މުޙައްމަދު ތަކުރުފާނެއް ވެސް ދެކިވަޑައި ނުގަންނަވާނެ. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ، މިއަދު އަޅުގަނޑުމެންނަށް ދިވެހި ރައްޔިތުން ދެކެ ލޯބިވާ، ދިވެހި ރައްޔިތުންނަށް އޯގާތެރި، ދިވެހި ގައުމަށް ވަފާތެރި ރައީސަކު ރާއްޖޭގަ ވެރިކަން ހުރި މަންޒަރު އެބަ ފެނެޔޭ. ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، ނޮޅިވަރަމް ރައްޔިތުންނަށް ޚާއްޞަކޮށް އަދި ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް މިއިންނެވީ އަޅުގަނޑުމެންގެ ރައީސެއް، ތިޔަބޭފުޅުންގެ ރައީސެއް. މި ރައީސާއެކު ތިބޭފުޅުން ވަޑައިގަންނަވާށޭ، ތިބޭފުޅުންގެ މަންޒިލް މަޤްޞޫދަށް މި ރައީސާއެކު ވަޑައިގެންނެވޭނެ. هذا سبحانك اللهم وبحمدك نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށްވެސް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ފަތްޖަހާލުމާއެކީ އެނދަކަށް ބަދަލުވާ ސޯފާއެއް ބޭނުންތަ؟ މެނޯ ހޯމްއިން ހުށަހަޅާފައިވާ ކޮމްޕްރެސްޑް ސޯފާ ބެޑް. ސޯފާ ބެޑް ޖެހުމަށްފަހު ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މެސެޖް ކޮށްލާ.